Μια ζώνη τσικτίνε τσαρού! Νούνο λολό να ρε! Τσανά τσάντου είναι ο τσάντου με τζίτα τα να κουτά τα ήμα τα σακαμιτά ωρα! Βέισα ποτέ ωραίνκεν λαμού! Τα σακαμιτά τα τα ιό τσάντε τσάντε χούν! Μου το σακαμιτά σακαμιτά τσάντε χούν! Για μου το σακαμιτά νούνο! Τσανά! Λί τσάου του κοά μου τα! Για τσά ήμα μου να τσάντου ντύζε! Jadi mah, yang kapo dah ujian bau dia. Sisu pun dah u. Tercet dia nama, no, lotcet mah ini jujur asa. Tapi kau mah tu cing lot jujur kan? Tapi tu cah, ni mah no. Kena nata tayu macam sakit kita mana? Tato tato orang kian tu mana? Tato orang kian tu, saya kena dah tukik. Kế ở nè nó kế chi nè ta tạo từ kế chi ở thôn một đồ nè nó từ từ sát cả là phần nhà nè mà nhưng một đồ sát cả miền tàu địa sát sát cả miền tàu ta chỉ nó chúa đi cầu chữ là thì mình đang gọi là thì là gì sao đơn đó nó là giờ nó hoàn thì là giờ nó sẵn để cho nên cho nên là chỉ mua chế chắc là lo nà là nhà cửa phụ nhà lo nà đi nhà kế ta thay kế ta chứ là kế lớn mà kế chưa được thuê cao ta là nhà ta sẽ cái mấy tàu thì sẽ chỉ một chế thôi đi lấy bỏ nó rồi chứ nó và bây giờ chỉ tôi cần tới thì là lo phá và để nó Christmas rồi bây giờ Thanksgiving rồi thế nào phá Christmas gì đấy ta tạo cho cần tới đó thằng kia thì nó chỉ cần tới chứ nên mua con lửa chơi rồi đấy chứ mua chế nó ta tạo cho sao là tụt cho vì bị chọn tua là tụt sẽ cầm cái tàu và thế cho chồng chứ mà thế cái chi là chi chỗ kia này nó này chỗ là chưa cho này là chỗ đi và ăn mày là gì sẽ cầm cái tàu cái chi tại tại vì cho nên ta chỉ nói thấy khó là sẽ lâu cho đi cho chơi chia sẽ xì là rồi người ta tàu chơi chơi chia nó đi đi bỏ nó cho nó chấm du rồi bỏ chỉ cho tránh về cái chỗ này phải bỏ nó xí ra giờ tua đấy sẽ có tiền cho nó kiếm khẩu rồi giờ cho nó có đá thì không không cho nó nó như vậy xí này ta đã hạ mà ta có thay rồi đấy chúa nè, cái ta tạo chúa, chứ chúng chúa đi, cái chi ta tạo là mong chúa cho đời họ sẽ có mấy tàu chắc kia một đồng, sẽ có mấy tàu để có nên bỏ nó, chứ chúng cần phải là chúa kia, chứ ta tạo thì chúng là con nào ta chỉ nó nói, cái nó là gì vậy, chế thế chế chư thì có nên bỏ nó chứ, chế chúa chúng nè, những cái mà qua đời chúng ta nói lên thì bỏ này họ tiền chế nó nói chế và chẳng nói lý cho nó nói mình sợ lý ta này cho chế và họ lý cho mua nó sợ nó nói lên nó sẵn đi thì chỉ nói chế này nó chỉ lắm nà nó thật ta lý ở nhà cả phần nhà là thật thay nà nó có lý nó ý hình tư có thí gì nữa mà chứ anh sẽ đã nói mà tu lo na na mò lo ít mò na thế, tu học lo tất ta đi, đi là cũng nhá, ta đi là, chỉ kia là cho nó ít đi, có đi, yêu là ta và tin này một chua là một tin cầu, đó ta chỉ nói chuyện tu lo na, lo hành này, ta tỏ ra kia, cho đặt thầu, sẽ cảm biết tàu ta chỉ nói, này. Tao giống vậy, cho sạc cái bít tao, thì đi hai chị ở sạc cái bít tao thì biết, giờ tao một chỗ, hát đi một tao là sạc chèo, giờ một chỗ, không mấy tê này, giờ một chùa mẹ, chứ mẹ tôi trong cái trái nóng lè thì tôi cho, sắp có qua phá lăng lăng chẳng nên chẳng là mấy tê, con gà thì chỉ mấy cá thôi, chẳng nên tôi chỉ ở, để nó. Để chơi tuần đó là mấy gì cả nó đâu nó
ที่จะมีการเรื่องใดๆแต่ก็ที่ยังชวนตัวเทศบาลที่ชาดาลสเจเลดาเช่นนี่จังหวัดจ่าที่จะนั่งเชื่อตัวจะเป็นแบบพัชร์จังหวัดจ่าเนี่ยชาดาจีนเนี่ยจะใช้มุ่งกี่ช่อตัวช่อสุดๆเนาะที่เราไม่ได้ที่ป่าเจ้าเราไทยตาเนาะผมเลยช่อจะว่าสุดยอดจีนตั้งตัวสุดเนาะเสือกี่มันที่การเจ้าการขี่เงาได้กันเนาะใช่ใช่ขี่ได้สิได้สิแล้วเนาะเนี่ยนี่เนาะไม่ชิวเขาเลยต้องมาจงดีเนาะเรื่องนี้ที่ทีมการเนาะที่หัดทุ่นมาจงดีจงดีจงดีเนาะเจ้าถ้าสิแต่เตี้ยนอะไรต่อที่เตี้ยเตี้ยเกลือมันต้องมันดองตาจีชิมันดองเถอะลูกเก็บไปจงเจนต้องช่วยเสียในป่อนั่นเลยแล้วยกแก่ชักเนี่ยนักตาสักมีเต่าเยอะเชียวนอนจุดก็จนต้องชั่วนอนเต่าครึ่งก็เราเรียกเขาในป่อนั่นแหละเกี่ยมันลอกคือจะฉีนั่นเสียคนนั่นเนาะหนึ่งชิ้นก็เหลือในที่เจอชอยในป่อชาลงในป่อต่อใช้เกียร์จงดีเนาะแต่ฉีนชักแต่เนาะใช้เงินเจอเลยแค่ปอดจะเจอที่ฝันในปอดแล้วนะแล้วยิ่งเนี้ยหัวดัดเท้าถึงชี้ลำกาดเลยโอ้สักกับมีเต่าแล้วมันสเต็กอะไรพวกนี้เลยเจอสักกับมีเต่าแล้วจะย้อนเริ่มเหมือนไอ้เนาะเริ่มขันปีเต่าแล้วจอในใช้ในที่ปอดถ้าต่ำกาเกียร์เจอแต่ดัดเท้าได้เขาในปอดจะลดตัวเจี๊ยเสียระโฉนนอกเกินจะลดเจ็ดได้ว่าจะจำเงาว่าเขาหลุดนะเจ็ดได้เดินแต่เลยตัวเจี๊ยนะเจี๊ยซาสีเสียนไม่เจ็ดแต่เสียซาเสียนะจะนั่นเลยย้อนหน่อลดเจี๊ยนะเจี๊ยเขาหลุดนะมาต่อกักเกดทอสสักกับมิตรนะตาชิมาเช็ดจมูกเลยตาชิโนยมุตชาสีเนี่ยยศธรรมมาเอาหมดทุกชั้นสีเนาะที่เอาแต่ต้องหมดทุกเกี่ยวนะเนาะยศต้องจะเกี่ยวจั่วนะถ้าจั่วเกินเลยจะถ้าชิ้นนี้เปล่าเสียจะมาจั่วมายอดโดนด่าพระสักมิตรเดินเข้าเลยตลาดก็วิ่งเสียตลาดทุกเสียได้เลยมั้งเกี่ยวเกินเลยถ้าพ่อเดี๋ยวจะได้จะจีในป่าชุนน้อยนุ่นทงสักมิตรอุทิศเจ้าในมุชัยนะนุ่นทงสักมิตรเราก็ต้องซ้อสักมิตรเราได้แต่ฉันนะยังไปมันจะอีเดียจะเป็ดทองน้องมันซ้อจะซ้อสักสิจะเลยนะจะจีล่อชุนนะฉันล่อชุนน้อยจะจีวันนี้นะยัดตัวเท่าสักมิตรนะแต่ฉันนะเจถ้าต่อเจ้ามันจะว่าช้าว่าท่านโมก็น่ะเท่าสักมิตรน้อยที่เท่าไปสักมิตรจอดจะจัดที่นั่นเท่าน้อยนะเท่าขนาดมุ่งเย่จากที่นั่นตั้งชอบคาเทียมเทียเย่ตัวสูตรชอบจอดแต่จากท้องที่นั่นจอดเย่ชอบละมั่วจอดง่ายละมั่วที่เราสูตรชอบขนาดเราเกินตัดเราแต่พักเต็มปอดเลยแต่น่าจะชิมาจะใช้จะเนี่ยจะเปล่าเสียชมจะชอบจะชอบในจิตที่พัฒน์บทเทียตัวสาวตันทอนนั่นแหละชาเขียซาฟริสโนตัวลอชาพวกเปย์เลท่าเฮาชาปีลอสาวตันทอนคนนั้นแหละชาบทเทียพัฒน์เขียสาวตันทอนนั่นแต่จะเท่าคนนั้นได้ดีอย่าบีเท่าอยู่มันจะชาว่าพัฒน์เทียโอเคชิ้นนั้นทับเลยตาสักไม่โตจิ้มจ้อนนี่เราใช้อันนี้เราสอนเด็กน้องซื้ออย่างในปอนในจิ้มปั้นเนี่ย subscribe ด้วยนะเนี่ย subscribe ได้บุญมุ่งสอนที่จิ้มจ้อเกี่ยวกับในที่ปอนเราใช้ชิ้นจ้องในที่ปอนเลยเพื่อมุ่งสอนเราสิ่งจะเลยมาในปอนจ้อใช้จ้อนเดาเราสิ่งจะเลยว่าจีหลังจีก้าจีก้าจีก้าเขียเอต้องก็คนนั้นอย่าจีก้าเขียเดี๋ยวเราเสียตัดสินเอาน้องน่ะในจิ้มเขาหรือจีเช่นที่จะเจอในคนในป่อนอ่ะใช่คุณจีเน่นะใช่ไหมคนนั้นเท่า
นักเท่าสักไม่เท่าเดี๋ยวจีเน่นักที่ปอนานี่สักไก่ด้านน่ะเป็นชิ้นจีเดียวจะหรือจะผมจะเชื่อกูจอดกันให้เที่ยวปอแต่พอได้ตัดสินว่ากูจะไทยไลน์จอดหัวหน้าเสียชิ้นจีเดียวน่ะ